কিতা হইব? বেশ মেহমান নাই। নাই রে দাদাই, দাদাই নাই, নাই, ও দাদাই নাই রে, দাদাই নাই রে, দাদাই নাই। যে সম্পত্তি আছে, সম্পত্তি তোরা তিন ফুয়া আছো যে, তিন ফুয়ার মাঝে এক ফুয়া পাইতো না, ফুয়াটা নির্দিষ্ট করি আমার গেছে গেছন না। ইটা অইলা অয় নি কুনু? গেছন না, এগু মানে আমি বাহর মানে। কুনজনে পাইতো না, কে পাইতো না, অখন তো বুঝা লাগে। ওইটা আছে, এটা পাওয়া যায়। কেনে পাইতো না, কারণ তুমি কও এখন, লউ কারণে পাই যায়। ইটা দেখো, ব্যাপার অইলো, ইটা বাক্কা লম্বা মাত। ইটা জিনিস বাক্কা বুঝছি, এখন কইলা, কইলা, কে পাইতো না, তুমি বেটা বেটা করতে, এখন তো কইতে লাগবে না। কেনে পাইতো না, কে পাইতো না। এখন কে পাইতো না, আমরা একটা বুঝে কইলে না। তোমার তান যেগুলা সম্পত্তি আছে, সম্পত্তির তিন ভাগ অইতো না, দুইজনে পাইবা, যে কোনো একজনে পাইতা না। ওখানে কোন আছে? ওই। হ্যালো? হ্যালো? হ্যাঁ? তুই আয়, এদিকে যা মাতু। একটা মিনিট। আইয়ার, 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 তুই গাড়ি তুলো। আমরা মাতো হই। শুনো না, আমরা মাতটা হইয়া যায়। ছাত্র একটু মানে অ্যাক্সিডেন্ট হয়ে গেছে। আমি মেডিকেলে, কেউ নাই। আমি সামনে রবিবারে, সামনে রবিবার ছাত্র একটু অ্যাক্সিডেন্ট হয়ে গেছে। আচ্ছা, ও, হুনি যান। সামনে রবিবারে। ও, হুনি যান, হুনি যান। আইয়ার, আইয়ার। আচ্ছা, সামনে রবিবারে তো তাইন আইবা কই। ও কিতা মাতিবার মধ্যে আমি বুঝলাম না। কিতা কই? এখন তো আমরা তো জানি না। এখন তান কিছু কইয়া গেছইন। তো আমরা জানি না, এখন তান তো গেলা গিয়া। ওই তো না। আমি দেখি কোনো লাইন দেখি না। ইলা কেনে অইলো? ইলা তো অইবার কথাও নাই। এখন তাইনও গেলা গিয়া। তাইন সামনে রবিবারে কইছে। সামনে রবিবারে কইছে। দেখি কিতা হয়, সামনে রবিবারে। দেখি কিতা, দেখিলে। আচ্ছা। আমি তো বাড়িতে বই। শরাফত আলী চাচা কইলা রবিবারে আইতা, আব্বু আইলা না তাইন। তুকাইতে তুকাইতে তো মানুষ হেরান। রবিবারে আইতা কইয়া আব্বু আইলা না, কানো গেলা তাইন। ইস, তুকাইতে তুকাইতে পুরা হেরান। তো মাতিয়া লাভ নাই। কানো গেলাইন? রবিবারে আইতা কইয়া আব্বু আইলা না। দোয়াই আল্লাহ। ও বাজানে, বাজানে উল্টা পাল্টা করলা। করিয়া এখন শরাফত চাচা উল্টা পাল্টা কররা খালি। এখন কিতা করতাম এখন? ও টিউশনর বাড়িত গেলাম, গিয়া পাইলাম না, হবাড়িত গেলাম, গিয়া পাইলাম না। হ্যাঁ? কিতা করতাম আমি চিন্তা করি পাইয়ার না। জানে কর, কিতা করতাম, জমিন মনে হয় আমি আমার বেড় দিয়া রাখিতাম, আমি আমার বাটর গুণ। বেড় দিয়া রাখিয়া বাদে দেখা যাইব। তারা যেতা করইন করইন। দেখমু আমি আমার। আমি আর বিচার উচার মানতাম না কিছু। আরে, ওটা ঠেলা রে, ওখানতা লইয়া যাই, অনো গিয়া থই ওখানতা ঠেলা। এই শরাফত চাচিরে তুকাই তুকাই আমার গাড়ি ঘোড়া একদম সব শেষ করি লাইছি রে বা। পড়বো নি? পড়বো নি? না, পড়তো না। আরে যা, যা, আমি আইয়ার, যা না। ইয়া আল্লাহ। কয়টা? ইয়া, টাইম তো বেজান অই গেছে। আইজ রে বা, অতটা দিন থাকি আমি ও যেন বেটারে তুকাইতে তুকাইতে পাইলাম না। এখন কানো যাই, কানো গিয়া পাই, কিতা করি আমি, কানো যাই, হায়। এই হুরু দুগুরে লইয়া আমি আরো ঠেকিছি, কে এদিনকু কয়, হে তার বেড় দিয়া তার জাগা নিতো গি। হি বেটায় কইলা, একগে জাগা পাইতো না। এখন জাগা আমি যুদি বাটিয়া দেই তিনোগুরে, বাদে নি কুনু বেজাল অয়। হি বেটাটারেও যেন আমি পাই না। কত জাগা ঘুরিলাম। আটিতাম পারি না, এখন তো বাইকও আইজকু শেষ পাইলো। আর কিলা কিতা করি আমি। ওই বেটারে তুকাইয়া পাই কানো, বাড়িত গিয়া তো পাওয়া যায় না। বাইক ওখান রইলে সবাই গিয়া তুকাইলাম। আচ্ছা, দেখি কিতা অয়। ও তার লগে মাতিয়া দেখমু, যুদি মানুষ যুদি ওলা ববো আবো। জমিনর জাগা আগলাইলি আর আমি আমার জমিন, হ্যাঁ? দেখিছেন? কানো কে কত এখন বিচারর ডেট দিতে তারা বিচারও বইন না। তা বাপ পুয়া তারা, ইনো তারা গুটা গাড়া, ইনো গুটা গাড়া অইতো না। কেনে? না, অইতো না, ইনো গাড়ি। কেনে? ইনো অইতো না। আমি আমার জমিন, অইতো না, অইতো না, ইনো অইতো না, অইতো না। আমি অইতো না, অইতো না। দেখি, দেখি। ইনো গাড়িও না। দেখি, আমি আমার গাড়িটা ভরো, ভরো। গাড়িও না, গাড়িও না। দেখি। কেনে? ইনো গাড়িও না। ওই, কিতা? আমি আমার গাড়িটা ভরো, অইছে না। কিতা অইছে রে? ওই, আমার এখন, ওই, উবা, কিতা? কিতা অইছে কিতা? বিচারও বইতে বইতে বিচারও বইন না। এখন আমি এখন কিতা করতাম এখন? ও দেখি, দেখি, ইগু কিতা? ও তো খুঁটি, খুঁটি গাড়িতাম আমি। এখন খুঁটি তো গাড়িতে বুঝছি আমি, তোর তো জাগা লাগে দরকার। হয়, হয়। আর এক বেটায় কইছে না নি, ইনো তিনজনর মাঝে একজনে জমিন পাইতো না। অয়, অয়, ইখান তো হুনছি, হ্যাঁ। ইখান মাত ইখান বুঝা লাগবো না। কে পাইতো না, এখন কে পাইতো না, এখন আমি তো জানি তো, আমি মনে হয় পাইতাম না, না কে পাইতো না, কিন্তু আমি আমার সন্দেহ। তুমি পাইতা না, ইখান জানিয়ার যদি তে তো তুমি কুটি গাড়ার কথাও নায়। অখান বুঝা লাগবো, বেটারে তুকাই তুকাইতে পাইয়ার না, বেটা আও, ঘুরে ধরি। ইটা আন্দাজে নি কুটা গাড়া ইটা? ধরিয়া বুঝাই এক, যে পায় না, তার তো নাই, যে পায় হে পাইতো। অয়। এখন যাও, ঘরো যাও, ওগু তো, ওগু ফেলা। আন্দাজে কুটা কাটা। তোমারে তো ধরা যায় না, আইজ পাইলাম। চলো বাড়িত আইজ। বাড়িত চলো। আইমু কইলাম না। না, চলো, বাড়িত চলো। তোমরা তো কইলাম তো আইমু। মাতো লাগিও, তুমি অখন চিন করি অখানতা দেও চাইন। কিতা কইছলা তাইন, অখানতা বুঝাও। তোমরা তো খালি তুকারায় বেজান খাজারায়, আমি খবর পাইয়ার। আসলে নিজর সময় কম। আর তো অনো যাওয়া লাগে, হনো যাওয়া লাগে। টিউশন আছে না? ব্যাপার অইলো, তাইন তো কিছু আমারে কইয়া গেছে। আর একটা কথা তার না কইছে। তো জিনিসটা বুঝতাম করি, মানে, অতদিন থাকি ইয়ে করি। এখন দেখো, বার চাইতে চাইতে, ও ইগে এদিন গুলো আইগে লয়, তার আগলানি। ইলা জিনিসটা তো অয় না। এর লাগি আমরা তো জিনিসটা বুঝি লইলে ভালা। কিছু দায় দরবার করি দিছো নাকি তা? না, দায় দরবার নাই, বের দেওয়াত লাস্ট আমি বাধা দিছি, অবশ্য হরি গেছে। তো ওটা এখন কিলা সমাধান করা, সমাধান এগু তো তোমরা এখান মনে মানুষ তাইন কুনগু কইছইন না নি এখান? না, এখান তোমরা মনে করো, আমি কোনোদিন দুষি। তাইন আমার একটা ট্রিক্স বা বুদ্ধি শিখাই দেন। ও বুদ্ধি মতো আমি করতাম, করিয়া ও বুদ্ধি মতো যে বুদ্ধি কইয়ার আর কি, ও বুদ্ধি অনুযায়ী যে চলবো, তারে দেবো। যে যে চলবো। আচ্ছা, ইলা তো বড় সুন্দর মাত। মাত বুঝছো না? তারে একটা ট্রিক্স কইয়া দিই। চিনি তো কোনোদিনও করছে না। তারে দুষি না, মারা গেছে। ইটা তো অখানতা কিলা করা, অখানতা সমাধান করি দেও, আমার মাথায় ধরের না। তাইন ওলা কথা কইছইন যে, ও যে একটা তিন চাইরজন মানুষর সামনে দিয়ে বস্ত্রহীন অবস্থা, উলঙ্গ আর বস্ত্রহীন অবস্থায় দৌড়িয়া যাইতে পারবো। আমি পারমু। দৌড়িয়া যাইতে পারবো, ও পারবো, দৌড়িয়া যাইতে পারবো, হে জমিনর মালিক। যে যে যাইতে পারবো, হে উঠবো। আমি পারমু, আমি পারমু। মাত বুঝাইছো? ও যে, হেও জমিনর মালিক, ও পারবো। যে যে যাইতে পারবো। বস্ত্রহীন অবস্থা। না বা, বাবর হক পাইতাম, ইনো ইলা গিয়া। না, ইলা কিলা অইযিবো? ইলা বস্ত্রহীন বা উলঙ্গ অবস্থায় কিলা আমরা দৌড়িয়া যাইমু গিয়া, হ্যাঁ? আমি না, ইখানো আমরা তো জমিনর মালিক অইছে, জমিন সরকারি আওতায় যাইবো গিয়া। তাইন কইতরা তো তাইন পারবা। তুমি পারবা নি? আমি পারমু। তুমি আমার জমিন লাগে, আমি পারমু। হে যদি পারে জমিন লাগে। লাগে আমার। তো দৌড়াও। আমি পারমু। তুমি বুঝছো নি এখন? বুঝতা বুঝা গেছে না নি? আগেও বুঝা আইছে না। হ্যাঁ? এই সন্তানটা তান সন্তান না। আচ্ছা। তে কিলা জমিন? আমরা তো জানি না তো এটা। তান সন্তান, যদি তান সন্তান অইতো, আইজ তুমি যেন কথা বুঝছো। মান সম্মানর ব্যাপার আছে। শরম লাগছে না, অতজন মানুষর সামনে মানুষটা লুঙ্গি খুলিয়া গেল গিয়া। সন্তানটা তান না। যদি তান অইতো, আইজ তোমরা লাল বদল অইয়া। তে তুমি এখন কইলা নু যে যাইতে পারবো, জমিন পাইবো। না, ইখানর মাত ইখান না। কারণ জমিন তো আমরা দুজনে পাইবো। অয়, অয়। এই বেটার নাই। না, তাইন অইলো জারক সন্তান। তান না। ও প্রমাণ, আর কি। যদি তিনোজন অইতা, তিনোজনে ওলা করলে। ইলা তো আমরা তো আগে তো কোনোদিন শুনছি না। না। আমরা এর লাগি বুঝতা না। বাজানে ইতা করতা। আমরা বুঝতা না, করতা মানুষ, আমি এটা দিচ্ছি আর। বাজানে ওটার লাগি ইতা করতা না। অয়, ইতা অয়। খাইতা না। হ্যাঁ, বুঝছো নি মা? তোমরার বাজানে যেন তোমরার আতর কোনটা খাইতা না, যাইতা না। ও কারণে। এবার হে কোন ফুয়া এনে কিতা দে? তান ফুয়া দের না, আরো হে দের, ইখান তো তাইন বুঝতা না। তে তো আচ্ছা অইবো, এখন মনো করো, ই বেটারে তো আমরা এক ফুতার জাগা একগু দিলে বাদ দিতাম না। ইটা তুমি বাদ দিতে পারতা না, তান ইখান কৌল করা। কৌল ভঙ্গ করলে তাইন কিন্তু কষ্ট পাইলিবা। আর কৌলটা রাখিলে, যেহেতু ছেলেটা তান না, তাইন কইছে। ফুতার জাগা একগু দিলে। ও, ইগু তো দেওয়া লাগবা, কারণ হে বেটায় এখন আমরা যদি জমিন জাগা দেই না, হেও এখন যাইতো কান। যাইতো কান। হিসাবে দিমু। এখন ফুতা একগু দিলে তো নাই। না, হক নাই। না, তাইন না করে এখন তো ইগু তো আমরা লেখাপড়া করিয়া লওয়া লাগবো, হে। এখন বাজানো ওরা কইয়া প্রমাণিত করতে পারতায় না, ওগু প্রমাণ। তুমি তো পাইলে চাইলে জমিনর লুকসান করছো না। তোমার গেছে বাজানো কইয়া গেছে। হ্যাঁ, হ্যাঁ। আমার তো ইঙ্গিত দিয়া গেছে। একটা আমারে বুদ্ধি বাতাই দিছে। বলে, ওলা করলে বুঝতে পারবা কে, তুমি বুঝিলেই পারবা। আমারে কইছইন না কে, কিন্তু কইছইন, ওলা করিলে এই পদ্ধতিটা তুমি বুঝতে পারবা কে। আমার অইয়া থাকলে এইগিলা আচ্ছা, ওই আমরা জমিন আগলে তানে এক টুকরা দিলে মারে, এখন আর উঠি যাই, কিতা করতাম? তান কথা আগে আমার অইয়া থাকলে এইগিলা জীবনে ইলা করতো না, আমার যে গইব না গো। এটা বুঝলাই নি? তান কোনগু না, অনো শেষ। ওই বাচ্চা। আচ্ছা, আর গুসা করিও না, তোমারে বেশ তুকাইছি। কষ্ট দিছি। করা লাগে।